네, 휴일 오전에 불어닥친 강풍으로 인천에서는 컨테이너와 나무가 쓰러지면서 한 명이 숨졌습니다. 서울과 경기도 또 강원도 일부 지역에서도 갑작스럽게 쏟아진 우박으로 시민들이 대피하는 소동도 빚어졌습니다. 박현우 기자입니다. 올릴게요. 주차장에 널브러진 컨테이너를 들어올리는 작업이 한창입니다. 오전 7시 50분쯤 인천항 컨테이너 야적장에서 컨테이너가 강풍에 쓰러졌고 근무자 54살 A씨가 그대로 깔렸습니다. A씨는 병원으로 옮겨졌지만 결국 숨졌습니다. 강풍에 3단으로 쌓여있던 컨테이너가 무너진 것으로 추정되는 가운데 경찰은 구두 운영업체의 안전조치 여부 등을 조사하고 있습니다. 오전 8시 30분에는 강풍으로 인천시 서구한 아울렛 앞에서 가로수가 쓰러져 한때 도로를 막기도 했습니다. 소방당국은 전기톱 등을 동원해 20분 만에 가로수를 제거했습니다. 일부 지역에선 우박이 쏟아지며 시민들이 대피하는 소동이 빚어졌습니다. 서울 노원구 상계동과 경기도 고양과 수원, 의정부, 강원도 홍천 등지에 우박이 내렸다는 제보가 빗발쳤습니다. 빗방울 소리가 아니고 두두두둑 하길래 밑에 바닥에 보니까 우박이 막 계속 떨어지고 있더라고요. 그래서 그 가게에 들어가니까 다른 사람들도 이거 뭐 차 몰고 온 사람은 유리창 깨지는 것 같다고. 소방당국은 우박으로 인해 접수된 피해는 없다면서도 우박이 내릴 때는 가급적 야외 활동을 자제해달라고 당부했습니다. 연합뉴스 TV 박현우입니다.